เตสนาธรรม ซึ่งมาในมหานิทานสูตร ผูกถ้วนนึ่ง โปรดรับสดับฟังต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เตนะ โข ปะนะ สะมะเยนะ ปาราณสียัง อาสะโส นามะ กุสลบุตโต เศรษฐีบุตโต สุขุมามาโล อาโหติ สัตถา อันว่า พระพุทธเจ้าสัมมาสัมพุทโธ อันได้เป๋นพระพุทธเจ้าแล้ว ได้เตสนาธรรมจักกัปปวัตตนสูตรอันประเสริฐ อนัตตลักขณสูตร แก่ปัญจวัคคีย์ภิกขุตังหลาย หื้อได้เถิงธรรมวิเศษ มีอริยบุคคล อันว่าอรหันตาเจ้าตังหลาย เกิดปรากฏมีหกต๋นในโลกนี้ มีพระพุทธเจ้าเป๋นประธานเต้านี้ก่อน ตังมวลก็ยังอยู่ในป่าอิสิปตนมิคทายวันนานุญาณ ตี้นั้นมีในกาละเมื่อใด เตนะ โข ปะนะ สะมะเย ในกาละเมื่อนั้น ยะโส นามะ กุลบุตโต อันว่ากุลบุตรผู้จื้อว่ายะสะ อันเป๋นลูกเศรษฐีผู้นึ่ง ก็อยู่ในเมืองปาราณสีตี้นั้น กุลบุตรผู้นั้นแล แต่อันเกิดมา เป๋นอันบังเกิดยังอันหื้อจ๋ำเริญโดยยศ คือว่ากิตติตัสสะ หรือจะไปปรากฏแก่กุลบุตรอันนั้น เหตุดังอั้นคนตังหลายก็มาปิดกิจจาอันนั้นเป๋นปวัตตินิมิต ลวดใส่จื้อกุลบุตรผู้นั้นว่าเจ้ายศ กุลบุตรผู้นั้นสุขุมาล้วนเสวยสุขในปราสาทตังหลายสามหลังอันควรแก่ฤดูตังสาม คือเสี้ยงนึ่ง ร้อนนึ่ง และฤดูร้อนหลังนึ่ง สอบฤดูหนาว และฤดูฝน โส จตุวาสิโก ยศ กุลบุตรผู้นั้นจ๋ำเริญสุขในปราสาทหลังใหญ่เสี้ยง 3 เดือนนะ โดยนางนาสนมและพวกดุริยะดนตรีตังหลาย บ่มีผู้จายอยู่แก๋ม ย่อมมีแก่แต่ผู้ญิงตังหลาย หากสุมเสพโดยดุริยะดนตรีตังหลาย เป๋นอันควรจมจื้นยินดีมากนัก อันบ่ฮู้ได้ลงจากปราสาท ยังมีในวันนึ่ง ยศกุลบุตรผู้นั้น อันนางนาสนมตังหลาย หากสุมเสพปู๋จาตังมวล พอยิ่งละเมาเอาใจ๋มากนัก ลงสู่ละหลับก่อนแล้ว ปรมาจานะสาปีแม่นาง ใจ๊พวกดุริยะดนตรีตังหลายตังมวลฝูงนั้น หันเจ้าแห่งต๋นหลับบัวละมวลสันนั้นแล้ว เขาตังมวลก็ลวดหลับนับเสี้ยงจาแล อะถะโข ยศกุลบุตโต เมื่อนั้นยศกุลบุตรผู้นั้นก็นอนหลับแล้วตื่นก่อนเขาตังหลาย เป๋นอันส่องแจ้งโดยรัศมีปฏิ อันตามไว้เสี้ยงอาควรตังมวล และก็หันยังซากคราแห่งผู้ญิงตังหลายมวลฝูงนั้นหลับ และเถิงซึ่งอันเสียสติแล้ว นางญิงลางฟอง มือนึ่งตอดวางไว้ยังเปี้ยนในเก๊าแขน ลางฟองก็ไว้ ปาดกั๋น ลางฟองก็ไว้เฉพาะในเก๊าแฮ้ ลางฟองก็ไว้ติดกั๋นในคอ ลางฟองเก๊าผมอันลุ่ยลายไปมา บางฟองก็ค้างอยู่อื้อ ลางฟองก็หลับไหลอยู่ มีหลายประก๋านต่างๆ ก็มีแล ติสวา นัสสะ อาลีนโว ปาทุราโหสิ ปาฏิปทาจริตสัตสะขา มีสภาวะอันมีโต้ษมากนัก โดยใจ๋ใส่เป๋นอสุภะ กรรมมาเกิดปรากฏแก่กุลบุตรผู้นั้น ก็ลวดตั้งยังจิตและใจ๋หื้อเบื่อหน่ายยังอันอยู่ในฆราวาสวัฏสงสาร ยัสสะ กุลบุตร มีใจ๋หน่ายสันนั้นแล้ว อุตเนสี ก็นำเอามายังมรณะ คืออุตเนสิโลกสังเวคาวา อุปาโตวัง วัตตะโพ ปสังกวัตตะโพ ดังนี้ ดูราต้านเจ้า เราสัพพะสัตตังปะกายะทานว่า สภาวะ ผสมชุมนุมแห่งขันธะตังห้า และได้จื้อเป๋นต๋นแห่งสัตว์โลกตังหลายนี้ อุปาตุสัง มะวะตัณหาตินา กิเลเสหิ ปิริตัง อันกิเลสปาปธรรมมีตัณหาเป๋นต้นเต้า หากเตียนย่อมเบียดเบียน อุปาทัง มะวะ โอเขนะสมิง สาตุโขกินนัง อันควรเก่าไปโดยตุ๊กข์ อันจักข้ามป๊นก็ยาก ละเสียยังยากแต๊แลนา ว่าอั้นแล้ว ยัสสะ กุลบุตรผู้นั้น อันมีใจ๋ใค่ป๊นจากตุ๊กข์กังวลตังมวลนา ยัสสะ กุลบุตรผู้นั้นก็ขึ้นนาสุบเกิบตี้ติบตี๋นคำแล้ว ประตู๋ปราสาทอันเป๋นตาง อันจักหนีออกฆราวาสปราสาทตี้อยู่แห่งต๋นนั้น มีใต้ตี้ใด ยัสสะ กุลบุตรอันขึ้นสุบเกิบก็ไปในตี้นั้น เปื้อจักหนีไปจะแล อา มานุสสา ตุลัง วิวาริสัง เมื่อดังอั้นเตวดาตังหลายฮู้อาศัยใจ๋แห่งกุลบุตรดังอั้นก็จ้วยสุมปานะ ก็ไขประตู๋ปราสาทไว้หื้อโอกาสอันจักหื้อหนีไปโดยใจ๋ใส่ว่า โกจิ อันว่าปุคคละผู้ใดผู้นึ่งอย่าได้ฮู้อย่าได้กระตำอันตรายแก่ความปรารถนาอันมักจักหนีไปบวชนั้นแก่เต๊อะ โล เตนะ ปะสังกามิ ตี้นั้น ยัสสะ กุลบุตรผู้นั้นนะ ไปลอดประตู๋ปราสาทแห่งต๋นอันเตวดาหากไขไว้ดังอั้น ก็ออกหนีจากปราสาทไต่ตางไป นาครา ตุลา ประตู๋เวียงมีในตี้ใดก็ไปในตี้นั้น มนุสสา อันว่าเตวดาตังหลายก็ไขประตู๋เวียงไว้หื้อด้วยใส่ใจ๋ว่า โย จิปุคคละคนมนุสสชาติผู้ใดผู้นึ่ง อย่าหื้อฮู้หื้อเป๋นอันตรายแก่ยัสสะ กุลบุตรอันออกบวช ซึ่งอันกระตำกรรมอันเป๋นคุณแก่ฆราวาสว่าอั้นก็มีแล อัฏฐโข ยัสโส กุมารบุตโต เย อิสิปตนามิกทาเย เต ปะสังกามิ ส่วนอันว่ายัสสะ กุลบุตรผู้นั้นก็ไปลอดไปเถิงประตู๋เวียงอันไขไว้สันนั้น เจ้าก็ออกจากประตู๋เวียงไปแล้ว ปะอิสิปตนานุทยานะ มีในตี้ใดก็เข้าไปในตี้นี้ เตนะ โข ปะนะ สะมะเย ภะคะวา รัตติยา ปัจจุสมะเย ปัจจุทานา โภกาเสสะ กิงมาติ ยัสสะ กุลบุตรผู้นั้นอันออกจากฟากประตู๋เวียงไปสะเพาะนาสู่อิสิปตนา มิกทายาอุทยานไปวันนั้น ในกาลยามนั้น คือว่ามัชฌิมยามแห่งคืนนั้น จักใก้ลงสา ภะคะวา พระพุทธเจ้า ต๋นประกอบไปโดยมหากรุณา ลุกจากตี้นอนแล้ว จำระสัญญาแล้วก็เตียว อาจมกมแม่แล้ว อาทาสะโข ภะคะวา อันว่าพระพุทธเจ้าก็หันแต่โดยทิพพจักขุญาณ ดังอั้นพระพุทธเจ้าหันแล้ว พระก็ถอยจากอันเตียวแลมานั่งอยู่เหนือพุทธศาสนาตี้นั้น ยัสสะกุลบุตรผู้นั้นอันเข้ามาเถิงตี้บ่ไก๋ พระพุทธเจ้าดังอั้น ยัสสะกุลบุตรก็กล่าวอุทานคาถาว่า อุปาทุกขังวัตตะโส ดูราเปี้ยนเจ้าเฮา สภาวะอันสุขุมะ และจุมนุมขันธาตังห้า ได้จื้อว่าเป๋นต้นแห่งสัตตโลก อันตัณหาทิกิเลสาปปธรรมตังหลาย ตี้อันย่อมเบียดเบียนและกวนเกา ด้วยอันป๊นจากอันก็ยากจะฝากเสียก็บ่ได้แต๊แล อะถะโข ภะคะวา ตี้นั้นพระพุทธเจ้า ก็จะตอบว่าเป๋นอันเรียกเอาเจ้ายัสสะกุลบุตร โดยกำว่า อิตังโข ปะนะ ยัสสะ อนุปัสสะทาเอหิ ยะติสิติ ธัมมัง เตเสสามิ ดูรา ยัสสะ อิตัง ฐานัง อันว่าฐานะตี้นี้คือนิพพานธรรม อนุปาทะตัง อันตัณหาทิกิเลสาสะปาปธรรมบ่มี ได้แล อนุปัสสะทัง อันหากังวลบ่ได้ เอหิ ต้านจุ่งมาเต๊อะ ตี้นั้นต้านจุ่งมานั่งอยู่เต๊อะ เตเสสามิ เจ้า พระตถาคตะจักเตสนา อะถะโข ยัสสะกุมารบุตโต เมื่อนั้นยัสสะกุลบุตรอันบุญสมภารหากยุยงกั๋นว่ามาเถิงตี้ไก๋แล้ว ก็ได้ยินคาถา ถ้อยกำอันนั้นอันพระพุทธเจ้าหากกล่าวหากเรียกเอาสันนั้น ยัสสะกุลบุตรผู้นั้น หะโถวะ ก็ยินดีโสมนัสเวทนา มีใจ๋อันขึ้นโดยปีติ โดยใส่ใจ๋ว่า อิตังกิละ อนุปัสสะทัง อันได้ยินมานี้ ตี้อันนี้หาอันเบียดเบียนบ่ได้ ตี้นี้หากังวลนะ บ่ได้อันแล้ว โอโลหิตวา ยัสสะกุลบุตรก็ลงจากเกิบคำมาเถิง ถอดเกิบคำเสียแล้ว ภะคะวา อันว่าพระพุทธเจ้าอยู่ตี้ใด ยัสสะก็เข้าไปแล้ว ก็ไหว้พระพุทธเจ้าโดยอันครบอันยำ ก็นั่งอยู่ตี้นึ่งอันควรแก่ตน ภะคะวา อันว่าพระพุทธเจ้า เป๋นตนอันประกอบไปด้วยมหากรุณา กะเถสี ก็สะเตสนายังอนุบุพพิกถาเตสนาแก่กุลบุตร ธรรมเตสนาจักได้อันใด จักขีญาณสำแดงโดยลำดับดังอั้นมา คือว่าตานกถาจ๋าเถิงผละอานิสงส์ แห่งอันหื้อตาน ศีลกถาจ๋าเถิงผละอานิสงส์อันฮักษาศีล สมกถาจ๋าเถิง สหกถาจ๋าเถิงอันเกิดเมืองฟ้า และกามาวานังอธิญาคาจ๋าเถิงอันโต้ษ อันบริโภคกามคุณตังห้าประก๋าน โอรสกิเลสกถาจ๋าเถิงโต้ษแห่งกิเลสอันเป๋นก๋านถ้อย คือว่า บ่ผะเสริฐ เนกขัมมานิสังสกถาจ๋าเถิงอานิสงส์อันออกบวชนั้นแล พระพุทธเจ้าเตสนาอนุบุพพิกถาธรรมเตสนาดังนี้แล้ว ยัสสะกุลบุตรมีใจ๋อันควรแก่ธรรมเตสนา มุตุจิตตัง มีใจ๋อันอ่อน สมานัตตาติวรานะกิจจิตัง มีใจ๋หลีกหนีนิวรณธรรมตังห้าประก๋าน มีดังอั้น ภะคะวา อันว่าพระพุทธเจ้าฮู้แล้วยังยัสสะกุลบุตรอันควรแก่ธรรมเตสนา มีใจ๋อันอ่อนน้อมสุขุมาล มีใจ๋อันหลีกจากนิวรณธรรมห้าประก๋าน อุทาจิตตัง มีใจ๋อันคืนยินดีในสัมมาปฏิดังอั้น ประกอบไปโดยกรุณาปีติและปราวะปีติปัสสนาจิตตัง อันมีใจ๋ได้ยินดีโดยสัตตสมาธิในนึ่งแล สักขะจิตตัง มีอันใจ๋อันควรหาพยาธิบ่ได้ เหตุปราศจากกามฉันทา นิติวรณะ คือธรรมมุทุจิต มีใจ๋อันอ่อนสุขุมานะ ปราศจากอาปาทะ คือว่าควรแก่น อันจ๋ำเริญเมตตาพรหมวิหาร วินิวรณะจิตตัง อันมีใจ๋ปราศจากนิวรณะ คืออุทธัจจะ กุกกุจจะ และวิจิกิจฉา มีใจ๋อันยินดีในธรรมเตสนา ริยานาจิตตัง มีใจ๋อันบ่หดบ่หลอ เหตุมีทิฏฐิ มีมิทธินะมิทธาหากขาดไปแล้ว ปวาสันจิโต มีใจ๋อันเลื่อมใสอันป๊นไปในของอริยมรรคอันเป๋นสัมมาปัตติ เหตุมีวิจิกิจฉาหากขาดเสียแล้ว มีในกาละเมื่อใด ในกาละเมื่อธรรมเตสนาอันเป๋นสมุเกสิกา คืออันเกิดแต่ต๋นพระพุทธเจ้าโดยยศปาฏิญาณ และมีดังอั้น ปกาเสสี พระพุทธเจ้าก็หากสำแดงยังธรรมเตสนานั้น คือว่าสำแดงยังทุกขสัจจะ สมุทัยสัจจะ นิโรธสัจจะ มรรคสัจจะ โส ส่วนว่ายสกุลบุตรนั้น อนายาสีก็ฮู้ยังคำพีละพระพุทธเจ้าเตสนานั้น ตรัสฮู้สัพพัญถ่องแจ้งแจ่มใส จักอุปมาสันใด อสุตวตัง อันว่าแผ่นผ้าอันคนหากซักเสียดี บ่มีมลมลทินหากขาดแล้ว เป๋นบริสุทธิ์ขาว ผ่องใสและงาม ก็ฮับเอาน้ำย้อม คือว่ามีวรรณะอันงามต๋ามน้ำย้อมต่างๆ คือว่าเหลืองแดงดำหม่นเสียวสีนัก นี้โดยประก๋านสันใด อันว่าธรรมจักขุง คือว่าอริยมรรคอันมากิเลสาจะ อันเป๋นมลและมลทินนั้นหากขาดเสียแล้ว ก็เกิดมีแก่ยสกุลบุตรผู้นั้นโดยนัยก๋านว่า ยังกิญจิ สมุทยธัมมัง สัพพันธัง นิโรธธัมมัง ธรรมชาติอันนั้นมีสภาวะโลด้วยแต๊ก็มีแล ด้วยกำเต้านี้ได้สำแดง สุขปฏิปทา ขิปปาภิญญาณ ตี้นี้จะเปรียบเทียมอุปมาโดยอุเปอุไมยดังนี้ วัตตัง อันว่าจิตใจ๋อันนั้นโดยอุปมาเป๋นดังแผ่นผ้านั้นแล กิริยาอันเกิดเสียโดยมหาและสามประก๋าน ยังกิเลสาปธรรมตังหลาย โดยวิริยาลัมภะ อุปมาโดยอันซักอันฟอกเสียยังแผ่นผ้าหื้อเสียยังอันดำเป๋นมลมลทินนา ลสะตัง วิญาริยา มัคโค อันว่าอริยธรรมอันเกิดนั้น อุปมาเป๋นดังน้ำย้อม และปะภาสาภาวังวา วิยาปริตะเย ตะวะนัง กิริยาหื้อเอาดูงามยิ่งนัก และอัฏฐโก ยสกุลบุตรหากเสียงเปิงเสียโดยดีอันงามสามประก๋านนา ยังผ้าคือกิเลสปาปธรรมอันเกิดแห่งจิตโดยอริสยามรรคญาณ และอุปมาเป๋นดังน้ำย้อมอันสาบกิ๋นยังแผ่นผ้าอันบริสุทธิ์มีวรรณะอันงาม ทะโค ยสกุลบุตร ตัสสะปะตาปะสาตา อาปาสาติ ในกาละนั้น ส่วนนางเศรษฐีคหบดีผู้เป๋นแม่ยสกุลบุตร ก็ขึ้นสู่ปราสาทแห่งยสกุลบุตร อันเป๋นโลกแห่งต๋นดังอั้น ก็บ่หันยัง ยสกุลบุตรก็ไปสู่สำนักมเหสีอันเป๋นป้อ และยสกุลบุตรก็กล่าวว่า ดูราต้านคหบดีเจ้า ยสกุลบุตรอันเป๋นโลกแห่งต้าน หนีไปในตี้นั้นจา บ่ปรากฏในปราสาทนา ทะโค เศรษฐีคหปติ ตี้นั้น ส่วนว่าเศรษฐีคหบดีผู้เป๋นป้อยสกุลบุตรก็ใจ๊หื้อไปยังคนตังหลาย หื้อขี่ม้าไวใจ๋เดินหาในติสะตังสี่ ส่วนต๋นเศรษฐีกหบดีผู้เป๋นป้อก็ไปโดยต๋น จะเดินหาลูกแห่งต๋นก็ไปตางป่าอิสิปตนมิคาสวานุญาณ ตี้ใด ต้านคหบดีก็เข้าไปในตี้นั้น กันไปรอดแล้วก็หันเกิบคำอันยศกุลบุตรหากตอดเสียนั้นนา ต้านคหบดีก็อาศัยซึ่งเกิบคำอันนั้น กันว่าไปเถิงตี้ดังอั้นแล้วก็จักหนีคืน ก็บ่มีใจ๋ใส่ว่าจักไปต๋ามหื้อหันลูกแห่งต๋นนา อะถะโข ภะคะวา เศรษฐีกหปติ ตุระโต อาคาคาสะสันนาติสวา ขาวะโต เอตัทธะโหสิ ในกาลบัดนั้น ภะคะวา อันว่าพระพุทธเจ้าหันแล้วแต่ไก๋ยังคหบดีผู้เป๋นป้อแห่งยศกุลบุตรอันมาต๋ามมา โดยความปริวิตกอันคะนิงดังนี้ ก็เกิดมีแก่พระพุทธเจ้าว่า ญาณุนะ ควรแล ส่วนอันว่าคหบดีผู้มาไต่ถามหายังยศกุลบุตรสันนั้นนา ก็มารอดแล้วสู่สำนักพระตถาคตะดังอั้น จักบ่หันยังยศกุลบุตรอันเป๋นลูกจักมีสันใด อะหัง อันว่าตถาคตะเปิงเป๋นโดย พุทธาสีภาสังขาระ คือว่าแต่งแป๋งโดยอิทธิฤทธิ โดยประก๋านอันนั้นเต๊อะ ภะคะวา อันว่าพระพุทธเจ้าคะนิงสันนี้แล้ว ก็หื้ออิตาภิกสังขา โดยประก๋านดังนี้นะ ภะคะวา เตนะ ปะสังหากัมมิ พระพุทธเจ้านั่งตี้ใด เศรษฐีกหบดีผู้นั้นก็ไปในตี้นั้นแล้ว ก็หันพระพุทธเจ้าก็กล่าวถามซึ่งพระพุทธเจ้าว่า ภันเต ภะคะวา ยศกุลบุตรนา ปาศัยยะ ข้าแห่งพระพุทธเจ้า ลูกผู้ข้ามาเถิงตางนี้ ข้าไต่ตางมาดีหลี แม่นว่าจะลือพระพุทธเจ้าก็เปิงหันเจ้าลูกบุตรา แห่งข้าจาแลนา เตนะหิ ภิมีดังอั้น ต้านคหบดีก็ใค่หันหน้ายศกุลบุตรอันเป๋นลูกแห่งต๋นดังอั้น นิสีทิตานะ จงนั่งอยู่เต๊อะ โปวานามา อิทาสินโน ต้านคหบดีนั่งอยู่แล้ว แม่นดังลือก็เปิงว่าจักได้หันยังยศกุลบุตรอันเป๋นลูกแห่งต๋นนา อะถะโข เมื่อดังอั้น เศรษฐีคหบดีผู้นั้น อะโภภิ ก็มีใจ๋ยินดี อุตะโข อันมีใจ๋แห่งคืนโดยกำว่า อิเท วะกิหากิละหัง สินโน ยศกุลบุตตัง ปะสามิ อันกูนั่งอยู่ในตี้นี้ ได้ยินว่าจักหันเจ้ายศกุลบุตรอันเป๋นลูกแห่งกู กูจะแลนา ว่าอั้นแล้ว อภิวาเตตั๋ว ก็ไหว้พระพุทธเจ้า ก็นั่งอยู่ตี้ควรแก่ต๋น เมื่อนั้นพระพุทธเจ้าก็เตสนาญาณุบุพพิกถา จื้อว่าธรรมเตสนา ตานคาถา เถิงซึ่งอันหื้อตานมีอานิสงส์อันมากกว้าง ศีลคาถา จาเถิงโดยรักษาศีลมีผละอานิสงส์อันกว้างขวางมากนัก เนกขัมมะอานิสังสคาถา จาเถิงอันออกบวชในพุทธศาสนามีผละอานิสงส์อันกว้างขวางมากนัก กามนา อธิวังคาถา จาเถิงกามคุณห้าประก๋าน มีโต้ษอันมากนัก เป๋นสังกิเลสสะโต้ษอันถ้อยจ๊าอย่างนัก ภะคะวา อันว่าพระพุทธเจ้าก็เตสนาแก่เศรษฐีคหบดีอันนั่งอยู่ดังอั้น โส เศรษฐีคหบดีผู้นั้นก็ได้ฟังธรรมเตสนา มีใจ๋อภิรมย์จมจื้น ยินดีมากนัก มีใจ๋หลิ่งน้อมไปในพุทธศาสนา โอวาจานัง ก็กล่าวยังกำอันนั้นเป๋นกำอัน พนานุโมทนาพระพุทธวจนะ ว่า อัตนาภิ กัณณัง ภันเต ข้าแห่งพระพุทธเจ้า อาสิกัณณะตัง อันว่าผู้ข้าใจ๋ และปุคคโล อันว่าปุคคละ สากุลเญยยะ เปิงห่างไว้นา กุณาจิตัง ยังภาชนะอันนาคว่ำไว้นั้นหื้อหงาย และควรละควรตะลงยังวัตถุตังมวลอันนั้น มิสันใด วิเศษปะระยะ ปุคคละผู้เปิงไขไว้ หื้อปรากฏยังภาชนะอันหับนั้นไว้โดยมัคคานิกายะ ปุคคละผู้ยังบอกหนตางอันซื่อหื้อฮู้แจ้ง แก่ผู้หลงตาง มิสันใด เตระปะโทตัง ทาระยะ ปุคคละ เปิงต๋ามประทีปน้ำมันหื้อส่องแจ้งตี้อันมืด หื้อผู้มีประสาทต๋าได้หันได้ฮู้รูปารมณ์ตังมวล และมิสันใด ธัมโม อันว่าพระสัทธรรมเตสนา พระพุทธเจ้าหากเตสนานั้นโดยประก๋านอันมากนัก สันนั้นก็ปรากฏแก่ผู้ข้าเป๋นอันเข้าใจ๋ แก่ผู้ข้าอันมากนัก ก็อุปมาสันนั้น โสหัง ภันเต ข้าแก่พระพุทธเจ้า ข้าผู้นั่งกามิก็เถิง อา พุทธัง ยังพระพุทธเจ้าอันตรัสฮู้สัจธรรมตังสี่ประก๋านโดยตนโดยดี สรณาคมนัง อิติ โดยอาก๋านอันเป๋นตี้เปิ้งใจ๋แล กัจฉามิ ข้าก็เถิงวันนี้ยังพระสัทธรรมเจ้า อาก๋านว่าเป๋นตี้เปิ้งสัก กัจฉามิ ข้าก็เถิงยังพระสังฆเจ้าโดยอาก๋านว่าเป๋นตี้เปิ้ง ภะคะวา อันว่าพระพุทธเจ้า ทาเรนตุ มากว่า จานะตุ จุ่งฮู้ ยังข้าว่าเถิงยังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าว่าเป๋นตี้เปิ้งเต๊อะ พระพุทธเจ้าจุ่งว่าข้าเป๋นอุปัฏฐากสักการะแต่วันนี้เป๋นต้นนะ ตราบต่อเต้าผู้ข้าแด่เต๊อะก็มีอั้นแล โส จะ โลเก ปะทะมัง อุปาสโก เตวะจิตโก ส่วนอันว่า เศรษฐีข้าผู้นั้นสิ่งเดียวแล อุปาสกา ประกอบไปโดยเตวาริกะว่ามีวาจาสามอัน คือว่า พุทธังสรณัง ธัมมังสังฆังสรณัง หันก่อนปุคคละตังมวลในโลกนี้แล ธัมเมเสนสีมะยะเน ธัมมเตสนา อันพระพุทธเจ้าหากเตสนาแก่เศรษฐี ผู้เป๋นป้อแห่งยศกุลบุตรดังอั้น จิตตัง อันว่าจิตใจ๋แห่งคหบดีผู้นั้นก็พิจารณาดูภูมิอันอริยมรรคอันป๊นจากอุปาทิกิเลสาอาสวะตังหลายตังมวลนะ โดยปฐมมัคคญาณอันนั้น ปทายะถาติตาดังตนหากหันแล้ว ยะถาติโดยตน อาตาทาโหสิ ในกาละนั้นความตรีวิตกอันนั้นก็เกิดมีแก่พระพุทธเจ้าว่า ในเมื่อธรรมเตสนาอันกูตถาคตะหากเตสนาแก่คหบดีผู้เป๋นป้อแห่งยศกุลบุตรแล้ว จิตใจ๋แห่งคหบดีผู้นั้นพิจารณาอาสวะธรรมตังหลายอันตัดตัณหาและทิฏฐิบ่ถือเอายังเป๋นอารมณ์ใด โดยเดินตนหากอยู่แล้วโดยโสตาปัตติปฆาผลญาณนั้นก็มีปานดังยศกุลบุตรผู้เป๋นลูกนี้หากมีจิตใจ๋อาณาวานยาคาหราวา บ่อาจเปียจักคืนเมียสู่คติภูมิอันเป๋นกรรมอันถ้อยอันร้าย โดยปริโภคกามคุณตังห้าประก๋าน เป๋นดังเมื่ออยู่ฆราวาส ควรกูตถาคตะเปิงระงับเสียยังอุตาสีภิสังขารอันนั้นแลเต๊อะ ปุคคละตังสองป้อแม่ลูกได้หันซึ่งกั๋นควรจะแล พระพุทธเจ้า คะนิงสันนังแล้วก็ระงับดับเสียบัดนั้น อิทาสิสังขารอันนั้น อัตตาสาโข ตี้นั้นเศรษฐีก็พอดีผู้เป๋นป้อก็หันยังยศกุลบุตรผู้เป๋นลูกนั่งอยู่ตี้นั้น กานาว่า พอหันแล้วก็กล่าวกำอันนั้น ซึ่งยัสสะกุลบุตรอันเป๋นลูกแห่งตนว่า ตาทา ดูราเจ้าลูกฮักแก่ป้อมาริสา ส่วนอันว่าแม่แห่งเจ้าปริเวเสสี ก็ร้องร่ำไห้ได้ล้นหายังเจ้านั้นแล จีวิตังเตสิ เจ้าจงหื้อจีวิตแก่แม่แห่งเจ้า ปราศจากภัยนั้นแล หากครอบงำนักเต๊อะ ว่าดังอั้นใค่หื้อยัสสะกุลบุตรพร้อมขึ้นเมือสู่ฆราวาส เปื้อความสุขทุกข์หายแก่นางผู้เป๋นแม่นั้น อถโข ตี้นั้น ยัสสะกุลบุตรบ่อาจจักปากกำอันใดได้ ตอบกหบดีผู้เป๋นป้อแห่งตน โอโลเกสี ก็เล็งดูหาพระพุทธเจ้า โดยใส่ใจ๋ว่า ผู้ข้าก็บ่ล่วงกำ บ่ล่วงกำสั่งสอนแห่งพระพุทธเจ้าแล้ว อถโข ภควา เมื่อนั้นพระพุทธเจ้าก็หากกล่าวซึ่งเศรษฐีกหบดีผู้นั้นว่า กหปติ ดูรา กหปติ ต้านยังใส่ใจ๋สันใด ซึ่งยัสสะกุลบุตรผู้นั้น อันมีอริยธรรมหากได้แล้วด้วยเสกขาญาณสัตตานั้นแล ไสยาทาปิทยา เสมอดังต้านกหบดีอันเป๋นป้อจาติตาจิตตัง อันว่าใจ๋ยัสสะกุลบุตร อนาจิตจารณาญาณอริยภูมิ คือมรรคผลธรรมโดยอันตนหากหันแล้ว หากได้ตรัสรู้แล้ว วิมุตติอันมีใจ๋ อันป๊นจากอาสวะธรรมตังหลาย อันตัดตัณหาทิฏฐิ บ่ถือเอาเป๋นอารมณ์ได้แล้ว แก่ใจ๋ยัสสะกุลบุตรผู้นั้น ยังบ่อาจเปียจักกลับเมือสู่ภูมิ คือเปียจักเป๋นคนคฤหัสถ์บริโภคกามคุณโดยดังเมื่ออยู่ในฆราวาสเมื่อก่อนว่านั้นจาแล พระพุทธเจ้ากล่าวว่าอั้นแล้ว ต้านเศรษฐีกหบดีก็กล่าวว่า ข้าแก่พระพุทธเจ้า เอตังภาวัง อันว่าภาวะอันนั้นคือสภาวะอันผู้ข้าเจ้ายัสสะกุลบุตรยังมีใจ๋มักใค่ เปื้อเสวยกามคุณในฆราวาสดังเมื่อก่อนบ่มีว่าอั้น อถโข ภควา เมื่อนั้นพระพุทธเจ้าก็กล่าวว่า ดูราคหบดี จตุสัจจะธัมโม อันว่าอริยสัจธรรมทั้งสี่ ติโถ ยัสสะกุลบุตรผู้นั้นหากได้แล้วโดยสัญญาณทัสสะอันนั้น จิตตัง อันว่าจิตใจ๋ แห่งยัสสะกุลบุตรอันลำเปิงดูยังอริยภูมิโดยอันตนหันแล้ว ตนได้ตรัสรู้แล้ว ไสยถาปิยา เสมอดังจิตใจ๋แห่งคหบดีนั้นแล ภา ภะโข โปโข คหปติ ดูราคหบดี ยัสสะกุลบุตรบ่อาจเปียจักเสวยยังกามคุณนั้นเมื่ออยู่ในฆราวาส ก็นั้นแล ลาภา ลาภา ภันเต ตี้นั้นคหบดีผู้นั้นก็กล่าวว่า ข้าแด่พระพุทธเจ้า ลาภาอันประเสริฐเกิดแก่ยัสสะกุลบุตรนั้นแต๊แล มีลาภอันประเสริฐหากได้แต๊แล มีจิตใจ๋แห่งยัสสะกุลบุตรผู้นั้นอันป๊นจากอาสวะธรรมตังหลายนี้ อิน ภันเตสี ก็นิมนต์พระพุทธเจ้าโดยนิมนต์คาถา อธิวาเสตุ เม ภันเต ภควา จนายัสสะเสนา ปะสมะเน ข้าแด่พระพุทธเจ้า กาละนี้ก็ยังเจ้าเป๋นอันควรจะเดินเอาเข้าปิณฑบาต ขอพระพุทธเจ้าจุ่งเมือฮับเอายังภิกขาหารในเฮือนแห่งผู้ข้าแด่เต๊อะ เปื้อหื้อเป๋นส่วนบุญในวันนี้กับโดย ยัสสะกุลบุตรอันเป๋นมัสสะสมณะเต๊อะ ว่าดังอั้น อภิวาเสสี ภควา อันว่าพระพุทธเจ้าก็ฮับนิมนต์แห่งคหบดีแล้ว โดยตุมหิภาวะอันบ่ปาก ตี้นั้นคหบดีผู้นั้นก็ฮู้อธิวาสนกิริยาแห่งพระพุทธเจ้าอันฮับนิมนต์แล้ว ก็ลุกจากตี้นั้นแล้ว ก็ไหว้พระพุทธเจ้าหนขวาแล้ว ก็ถวายนิมิตสุเรียนแห่งตนแลนา ก็แต่งอาสนะไว้แล้ว ก็แต่งข้าวน้ำปิณฑปาตโภชนะอาหาระ อาจาริยาปะเน เมื่อเศรษฐีคหบดีผู้เป๋นลูกลักหนีเมือดังอั้น ปะโน ปันนา เต้าใดยัสสะกุลบุตรผู้นั้นก็ขอยังปัพพัชชกรรมะ ซึ่งพระพุทธเจ้าสนิเกปทา ปัพพัชชัง ลาภะยะหัง อุปสมะตัง ดังนี้ ข้าแด่พระพุทธเจ้า ผู้ข้าก็เปิงได้บัดนี้เป๋นปัพพัชชา เป๋นสามเณรสภาวะ ข้าก็เปิงได้บัดนี้ได้ยังอุปาทสัมปทาน บวชเป๋นภิกขุภาวะในสำนักพระพุทธเจ้าแล ภิกขุ ตี้พระกล่าวว่า โวจะ พระพุทธเจ้าก็กล่าวว่า ก็เรียกเอาด้วยกำว่า เอหิภิกขุ ดูกราต้านจงมาสู่สำนักกู ตถาคตะจุ่งบำเพ็งศาสนาพรหมจริยธรรมสามประก๋านนะ คือปริยัติและปฏิบัติและปฏิเวสธรรม สวากขาโต อันเราตถาคตะหากเตสนาดีแล้วดังอั้น สาวัตตา สาสะ สมยโต อุปสัมปทา โหสิ ก็อันพระพุทธเจ้ากล่าวว่า เอหิภิกขุ นั้นหากเป๋นอุปสัมปทากรรมะ แก่ยัสสะกุลบุตร เป๋นมีอายุอันว่าอนุภาวะแห่งพระพุทธวจนะ พระพุทธเจ้ากล่าวว่า เอหิภิกขุ นั้นก็หื้อแล้วอุปสัมปทาแก่เจ้ากุลบุตร เป๋นอริยปุคคละ อนาถปริขาร เพศนักบวชก็หากบัวละมวลงามปรากฏ เป๋นภิกขุภาวะธรรมโดยอริยากับโดยดุจจะดังเจ้าภิกขุบวชได้ 60 พรรษาก็มีแล สนัตถโลเก อเหสุง ในขณะบัดนั้น อันว่าอรหันตาเจ้าตังหลาย จึงมีหกต๋นในโลกนั้น คือว่าปัญจวัคคีย์ห้าพระองค์ มีพระพุทธเจ้าเป๋นประธานถ้วนหก เจ้ายมกุลบุตรต๋นนึ่งเป๋นถ้วนเจ็ด ยัสสะโปนิติตาขิยา อาทะโข ภะคะวา ปะฏิจีวะรัง อาทายานัง อัสมาตาคเสนโน ปัสสะสมะเนนะ เศรษฐีกหปติสานิโวสนัง เหนุปสังกามิตวา อุปสังกามิ อุเปอาสเนสีนิ ในกาละเมื่อคหบดี ผู้เป๋นป้อเมือง เมืองดังอั้นแล้ว ก็เถิงยามจะเดินปิณฑบาตนั้น ภะคะวา อันว่าพระพุทธเจ้าก็ถือเอายังบาตรและผ้าด้วยมือต๋นแล้วก็กุมผ้า แล้วนิเวสนาเรือนอันเป๋นตี้อยู่แห่งเศรษฐีคหบดีผู้เป๋นป้อแห่งเจ้ายัสสะมีในตี้ใด พระพุทธเจ้าก็ไปในตี้นั้นนา กล่าวว่าด้วยเจ้าภิกขุตังหลายเปียปิณฑบาต อุปสกังมิตวา พระพุทธเจ้าก็ได้ไปลอดเรือนคหบดีก็นั่งอยู่เหนืออาสนะอันคหบดีหากแต่งไว้แล้ว อาทะโข ตัสมาโต ยาสมาตาจา ปุราณาตุติยิกายะ ในกาละเมื่อลอดแล้วดังอั้น ส่วนอันว่าอุปาสิกะตังสองอันเป๋นแม่และเมียแห่ง เมียก่อนแห่งเจ้ายัสสะนั้นนะ ก็เข้ามาสู่สำนักพระพุทธเจ้า ก็ไหว้พระพุทธเจ้าได้ครบยำแล้ว ก็นั่งอยู่ตี้ควรแก่ต๋นหั้นแล ภะคะวา ว่าพระพุทธเจ้าต๋นนะ อันประกอบไปโดยมหากรุณากเทสี พระพุทธเจ้าก็เตสนายังปัญญาอุปาสิกาตังสอง และอนุบุพพิกถา คือว่าตานกถา จะเถิงหื้อตานามีผละอานิสงส์อันมากนัก ศีลกถา จะเถิงอันรักษาศีลมีผละอานิสงส์มากนัก สัคคกถา จะเถิงอันเกิดในสวรรค์ ข้าเตวโลกได้เสวยสุขสัมปัตติอันเป๋นผละแห่งอันได้บำเพ็งกุศลกรรม กามานัง อาทินาวกถา จะเถิงโต้ษแห่งเสวยกามคุณอันเป๋นสังกิเลสาสวะอันทั่วจ๊า เนกขัมมสังสกถา จะเถิงอานิสงส์อันออกบวชในพุทธศาสนานี้ วิวรณา จิตาอุตตาคา จิตาภะอานาสะ จิตาภะคะวา อันว่าพระพุทธเจ้า อัญญาสี ก็ฮู้ จิตตัง ยังจิตใจ๋ ตามักว่าตาสัง อิทธินางแห่งอุปาสิกาตังสอง คือว่าแม่และเมียแห่งเจ้ายสะ เมื่อเป๋นกฤหัสถ์ มีใจ๋ม่วนแก่ธรรมเตสนา มีใจ๋อันอ่อนน้อมในกุศลธรรม มีใจ๋อันหลีกจากนิวรณธรรมห้าประก๋าน มีใจ๋อันคือจุ่มจื้นยินดีในกองปฏิบัติอันประกอบไปโดยปีติห้าประก๋านนะ มีใจ๋อันเลื่อมใสโดยศรัทธาสัมปติ มีในกาละอันใด ยาธรรมเตสนา อันว่าธรรมเตสนาอันใดอันเป๋นสาธุมุขวิกะแห่งพระพุทธเจ้าตังหลาย ธรรมเตสนาอันพระพุทธเจ้าตังหลายเตียนย่อมเตสนาโดยตนนั้นก็มี ดังพระพุทธเจ้าก็เตสนาธรรมเตสนา จื้อทุกขสัจจะ สมุทัยสัจจะ นิโรธสัจจะ มรรคสัจจะ ในกาละนั้นแล้วสำแดงยังทุกขสัจจะ คือธรรมตั๋วนั้นนะ สัตว์โลกตังหลายเตียนย่อมเป๋นตุ๊กข์ ได้ทะลงตุ๊กข์อันมากนักในวัฏสงสารนะ สมุทัยสัจจะ คือว่าธรรมตั๋วอันเป๋นเหตุหื้อสัตว์โลกเป๋นตุ๊กข์อันมากนัก หื้อได้ต้นเตียวไปมาในวัฏสงสารนะ นิโรธสัจจะ คือว่าธรรมอันดับเสียยังตุ๊กข์ตังมวล มรรคสัจจะ ธรรมอันกองปฏิบัติเปื้อหื้อได้เถิงยังนิพพานธรรมอันประเสริฐและไสยฐานะมีนามสุทธา วหัง อปะคตตา กาลัง สัมมาเตวะ ราชนัง ปะฏิกะเรยะ แผ่นผ้าปุคคละหากซักเสียยังมรมนตรีอันดำหื้อขาดเสียแล้ว ย่อมมีวรรณะอันขาวผ่องบริสุทธิ์ ควรฮับเอายังย้อมอันดี และมีวรรณะอันงามโดยน้ำย้อมอันนั้น มีสัญญาจื้อว่าธรรมจักขุปริยามัคคธรรม โสตาปัตติมัคคา อันเป๋นมรมนตรีหากขาดเสียแล้ว ก็เกิดมีแก่อุปาสิกาตังสองในตี้นั่งฟังธรรมเตสนา อันว่าสภาวะธรรมอันใดฮู้อันใดเกิด สภาวะอันนั้นเตียนย่อมฮู้โดยฮู้กับหายไปแล้วก็บ่มีแต๊แล เตถิธรรมปปัตตธรรมา ส่วนอุปาสิกาตังสองนั่งอยู่ อริยสัจจะหากหันแล้ว หากได้เถิง ได้ตรัสฮู้ ได้ฝังจ๋มยังอากิจจา อันเสี้ยงในตั๋วพุทธศาสนาหากขาดแล้ว มีวาตะกะถังหากขาดจากสงสัยในกำสอนพระพุทธเจ้า เป๋นสันใดแต๊อันจาดังอั้นก็บ่มี เวสารัชชะปะตา เถิงอันซึ่งอาณาอาจหาญในพุทธศาสนามากนัก ซึ่งปุคคละผู้อื่นกล่าวพุทธเจ้าเป๋นคุณว่าโลจุง อุปาสิกาตังสองนั้นก็กล่าวยังกำอันนั้น ซึ่งพระพุทธเจ้าเป๋นกำมา อันเตี้ยอันเหลี่ยมอันใสแต๊แล ภิสาภิกันตะภันเต ข้าแด่พระพุทธเจ้า ปุคคละตังสองเข้าใจ๋แล้ว ยาปุคคโล อันว่าปุคคละ หากกรุณาในยะซึ่งหายังภาชนะอันคว่ำไว้ หื้อได้ฮับได้ตะลงยังวัฏฏะตังมวลอันนั้น มีสันใดวิวาไลยะ ปุคคละผู้เปิงใค่ยังกั้งบังไว้นั้น อันนั้นมีสันใด อาจาจิไขยะปุคคละ เปื้อบอกกล่าวยังหนตางอันซื่ออันดีแก่ปุคคละผู้หลงตาง นั้นมีสันใด เตนะ ปิ ตั๋วทะเลนทะ ปุคคละผู้สะเปาะต๋ามประทีปนำมานา หื้อส่องแจ้งในตี้มืด หื้อผู้มีผสาทต๋าได้ฮู้ละหันปาลมตังสองตังมวลอันนั้นมีสันใด ภิ ปิยาคาตังสอง เป๋นอันเข้าใจ๋เปิงใจ๋แก่ผู้ข้ามากนัก อุปมาเป๋นดังอั้นจาแล ตะถา มะยัง ภันเต ภะคะวันตัง สะระณัง คัจฉามิ ธัมมัง ภิกขุ ภิกขูปาสิกา โย โน ภะคะวา ทาเรตุ อาจาเข อามานุเปตัง สะระณัง ภันเต ข้าแห่งพระพุทธเจ้า เอตา มะยัง ข้าตังสอง มัคคิยาตังสองนี้ คัจฉามิ ก็เถิงบัดนี้พระพุทธเจ้า โดยอันเปิง คัจฉามิ ผู้ข้าก็ถือเอายังพระธรรมโย คัจฉามิ ผู้ข้าก็ถือบัดนี้ยังภิกขุสังฆะเจ้าตังหลาย โดยอาก๋านเป๋นตี้เปิง ภะคะวา อันว่าพระพุทธเจ้า ทาเรนตุ มักว่า จงฮู้ยังผู้ข้าตังสอง สะระณัง คะตา เป๋นตี้เปิง หายาติรัตนะพระแก้วเจ้าสามประก๋าน เป๋นตี้จั้งตี้เปิง พระพุทธเจ้าจงฮู้ว่าผู้ข้าตังสอง เป๋นอุปาสิกา พระแก้วเจ้าตังสาม ตั้งแต่กาละนี้ไปตนตลอดเถิงจีวิตแห่งผู้ข้าตังสองบัดนี้แด่เต๊อะ ส่วนอันว่าอุปาสิกาตังสอง สิ่งเดียวได้เป๋นอุปาสิกาแก่พระพุทธเจ้า ก็โดยเป๋นปริยบุคคลในปฐมอุปาสิกา แห่งแม่นางสุจนาผู้เป๋นแม่กับตังนางลูกสะใภ้ ได้ฟังธรรมเตสนาแห่งพระพุทธเจ้า ก็โดยเป๋นอริยบุคคละ โดยปฐมอุปาสิกา พระไตรรัตนะอาจเปื้อจะป๊นจากสังสารวัฏเตี้ยงแต๊ โดยนิสันตระภานะ ได้หื้อข้าวปาทุมายาตเป๋นตาน เป๋นข้าว 49 ก้อนตานแก่พระพุทธเจ้า เมื่อเป๋นโพธิสัตว์เจ้าเตี้ยงแต๊ดีหลี ปะทะมาโข ภะคะวา อันว่าพระพุทธเจ้าต๋นประกอบไปโดยมหากรุณาปุคคละตังสามคน คือว่าเศรษฐีคหบดีผู้เป๋นป้อ นางคหบดีผู้เป๋นแม่ นางอุปาสิกาผู้เป๋นเมีย เมื่อก่อนแห่งยสะต๋นมีอายุ ควรยามนั้นหื้อมีใจ๋อันซึ่งอันใสยินดีในคุณไตรรัตนา หื้อเถิงสัมมาทิฏฐิ สัมมาปฏิปัตติ และก็ยังลงในนิพพานธรรม มีใจ๋อันอ่อนน้อมเลื่อมใสในนิพพานธรรม โดยธรรมกถาเตสนาอุทายสนาพระพุทธเจ้า ก็ลุกจากอาสนะตี้นั้นแล้วก็มาสู่อิสิปตนอุทยานวิหารก็มีวันนั้นแล อาจาเต ตั๋ว อาคารัมมัสมาคาหา กริยัง ปาสิเตติ ในกาละนั้นส่วนปุคคละตังสี่คนเล่า ผู้นึ่งจื้อวิมาโล ผู้นึ่งจื้อว่าสุปาหู ผู้นึ่งจื้อว่ามัคคัมปาลาติ อันเป๋นลูกเศรษฐีตังหลาย จื้อวงศามานี เมื่อปางเมืองปาราณสีนั้น หังเป๋นสายแห่งยสกุลบุตร แต่เมื่อเป๋นคนคฤหัสถ์ ปุคคละตังสี่คนนั้น ก็ได้ยินยังปวัตติรัตนาอันเป๋นปฐมกร อุปาสกะตังมวลเป๋นเตวาสิกะ ประกอบไปโดยวาจาสามอัน กล่าวว่า พุทธังสรณัง ธัมมังสรณัง สังฆังสรณัง ก็มีแล ตะโข ตา อุปาสิกา ภะวันตัง ปาสิเน เตนะ ขะติเยนะ สหเว ตั๋ว สันตาเป ตั๋ว สปาวาเร ตั๋ว ในกาละนั้น อุปาสิกะตังสองได้ฟังธรรมอันอุปาสิกาตังสอง นั่งอยู่แต่แป๋งภิกขาหารละตานตังมวลด้วยมือแห่งต๋น ฟังยังพระพุทธเจ้า เจ้ายสะก็หื้อฉันข้าวภิกขาหารนะ หื้ออิ่มด้วยข้าวน้ำโภจนะอาหารอันประณีตอันควรเคี้ยวควรฉันก็มี พระพุทธเจ้าและยสะก็ห้ามข้าวแล้วก็มี มือถือถ้วยจากบาตรแล้ว อุปาสิกาตังสองก็นั่งอยู่ตี้สะอันควรแก่ต๋นแต๊แล ส่วนอุปาสิกาผู้เป๋นแม่แห่งยสกุลบุตร คือว่านางสุจดาผู้ใดไปปรารถนา เอาลูกซึ่งเตวดาตี้ต้นไม้นิโครธปรารถนาหื้อได้ผัวผู้เสมอใจ๋ ได้ลูกจายผู้เสมอดังอั้นแล้ว ก็หากได้ผัวเสมอใจ๋แต๊แล ได้ลูกจายก็ประเสริฐแต๊แล ก็ได้เจ้ายัสสกุลบุตรแล นางรู้ยังกุลเตวดา จึงแต่งแป๋งเข้าปทุมญาติอันประณีตหื้อบรมวลเต็มไป เห็นตะไลคำมา ตนอาศัยใจ๋ว่าจักไปปู๋จาเตวดาเปื้อตอบคุณอันนั้น ก็ได้น้อมหื้อแก่โพธิสัตว์เจ้า ก็ฮับเอายังเข้ามาธุปญาติอันนั้นแล้ว เป๋น 45 49 ก้อนนะ เปื้อหื้อกู้วันตังหลายในสัตตาหะตังเจ็ดเจ้า เข้าปทุมญาตินั้นแล้ว ก็ลอยตะไลคำมา ในแม่น้ำเนรัญชรา ตะไลคำตะลงกระแสน้ำขึ้นแล้ว ก็ลวดจมลงเถิงปื๊นแม่น้ำอันเป๋นปาวตินิมิตนะ เจ้าก็ได้ตรัสผญาดวงประเสริฐ คือว่าสัพพัญญุตญาณ เป๋นพระพุทธเจ้าก็มาเตสนา ธัมมจักกัปปวัตตนสุตตัง ปัญจวัคคีย์เจ้าตังหลาย ในอิสิปตนมิคทายวัน ยัสสกุลบุตรผู้เป๋นลูกนางปัจจาสุจดา ก็มาบวชในพุทธศาสนา กหบดีผู้เป๋นป้อมาต๋ามหา ก็ได้ฟังธรรมเตสนากำอันคนตังหลายลือจ๋าไปดังอั้น ได้ยินเจ้ายัสสกุลบุตรหนีจากฆราวาส แล้วก็นำเสียยังผมและหนวดและเข้านุ่งผ้าย้อมฝ้าแล้วบวช ซึ่งกระทำกรรมอันเป๋นคุณแก่ฆราวาสแล้วดังอั้น สุตวานะ เตสัง ความตะลิกริ่งดังนี้แล้ว ก็เกิดมีแก่ปุคคละสี่คนนี้แล เจียรจากั๋นสันนี้แล้ว เหตุได้ยินยังข่าวสารปาวตีแล้ว ความคะนิงใจ๋สันนั้นนะ โนนะ ดังเฮาจักลำเปิงดูนี้ ส่วนเจ้ายัสสกุลบุตรผู้นั้นนำเสียปงเสียยังผมและหนวด เข้านุ่งผ้าย้อมผ้า ก็บวชเป๋นซึ่งกระทำกรรม อันบ่หื้อเป๋นคุณสาอาฆราวาสแล้ว มีในธรรมวินัยอันใด ส่วนธรรมวินัยอันนั้นนี้นะ หินุตะโอละโก ลอยว่าเป๋นธรรมอันประเสริฐจะแลนา เจ้ายัสสกุลบุตรบังเกิดใจ๋ยินดี มีในพระปัจจากรรมอันนั้นนะ โลละกา ก็ลอยว่า เป๋นกรรมอันประเสริฐจะแลนา ปุคคละสี่คนนั้นเจียรจากั๋นดังนี้แล้ว จะยัสสะอยู่ตี้ใด ปุคคละสี่คนนั้นก็จวนกั๋นไปในตี้นั้น โดยอันครบยามแล้วก็นั่งอยู่ตี้กั๋วนา อะถะโข ภะคะวา เมื่อนั้นเจ้ายัสสะโตนั้นก็จวนเอายังปุคคละสี่คนนั้นไปสู่สำนักพระพุทธเจ้า ก็ไหว้พระพุทธเจ้าโดยอนาคตยามแล้วก็นั่งอยู่ตี้ควรแห่งตนแล้วก็ไหว้พระพุทธเจ้า กล่าวว่า ภันเต ข้าแก่พระพุทธเจ้า ปุคคละสี่คนนี้ ผู้นึ่งจื้อว่าวิมาโล ผู้นึ่งจื้อว่าสุภาหุ ผู้นึ่งจื้อว่าปุณณสิ ผู้นึ่งจื้อว่าคาวัมปติ หากเป๋นลูกขกุลเศรษฐีตังหลาย สืบขกุลเศรษฐีมาหากอยู่ในเมืองปาราณสีตี้นี้ หากเป๋นสหายฮักแห่งผู้ข้า โอทานุสาวาสา กูขอพระเจ้า จงสั่งสอนและสอนใจ๋ยังปุคคละสี่คนนี้ด้วยธรรมเตสนาเต๊อะ ว่าดังอั้น อนุปุพพิกถัง กเถสิ พระพุทธเจ้าตนประกอบไปโดยมหากรุณา ก็เตสนาญาณุปุพพิกถาธรรมเตสนา จื้อว่า ตานกถา สักขกถา สีลกถา กามานา อนิจจสังขาตา โอทาโกตาสนัง กิเลสหกถา เนกขัมมาติสังขกถา สอนใจ๋และสอนใจ๋ยังปุคคละสี่คนนั้นก็มีแล เตนะ จัตตาโร ปุคคลา ว่าปุคคละสี่คนนั้น อันได้ฟังปุพพิกถาธรรมเตสนา ก็มีใจ๋อ่อนนิ่มน้อม ซึ่งธรรมเตสนา และมีใจ๋อ่อนน้อมในพุทธศาสนา มีใจ๋อ่อนยอบในพุทธศาสนา แล้วมีใจ๋อันป๊นจากแนวนิวรณธรรมห้าประก๋าน มีใจ๋อันยินดีในพุทธศาสนา ในสัมมาปฏิ ประกอบไปโดย มีใจ๋อันเลื่อมใสในสัมปติอันในธรรมเตสนาแห่งพระพุทธเจ้า มั่งนัง ยะถา เต ภะคะวา อัญญาสิกาละกิเต ตัวตี้ตัวจิตเต ภะคะวา อันว่าพระพุทธเจ้า กัสสาสี ก็ฮู้ยังปุคคละสี่คนนั้น มีใจ๋อันควรหื้อมหาเปียธิบ่ได้ เหตุปราศจากแก่มูลสันตทิฏฐิ มีใจ๋อันอ่อนอันยอบ เหตุปราศจากเปียธิบ่ตาควรแก่อันจ๋ำเริญนะ เมตตาพรหมวิหารตังสี่ มีใจ๋อันปราศจากนิวรณธรรม อุทธัจจะกุกกุจจะ มีใจ๋อันขึ้นโดยปีติ มีใจ๋อันบ่หดหลอ และมีทิฏฐินมิทธะหักคลาดเสียแล้ว มีใจ๋อันเลื่อมใสยังจมในศาสนา ยาธรรมเตเสนา อันได้เป๋นอันนาเป๋นสมุทกิกะกะสมุทกังอาสิกัง อันเกิดแต่มาปากแห่งพระพุทธเจ้าตังหลาย โดยสยัมปูญาณมีดังนี้แล ปะกาเสสี พระพุทธเจ้าก็เตสนาสำแดงยังธรรมเตสนา ธรรมเตสนาอันจื้อว่าทุกขสัจจะ สมุทัยสัจจะ นิโรธสัจจะ มรรคสัจจะ พระพุทธเจ้าก็สำแดงเตสนาแก่ปุคคละตังสี่คนนะ เต จัตตาโร อันว่าปุคคละตังสี่คนนั้นก็ได้ยังธรรมเตสนาแก่พระพุทธเจ้า ก็ฮู้ตรัสยังธรรมคำพีละโดยอนาสัพพันส่องแจ้งส่องใส จักอุปมาสันใด จาสุทธวัตตัง คือดังแผ่นผ้า อนาคตหักซกหักซักเสียแล้ว มีอันดำเป๋นมลมลทิน หักขาดไปเสียแล้ว อันบริสุทธิ์สุใส ควรฮับเอายังน้ำย้อม มีวรรณะอันงาม มีสีต่างๆ ต๋ามมันนานย้อมนั้นแล อุปมาสันใด ธรรมจักขุ คือว่าอริยมรรคธรรม คือโสตาปัตติผลมรรค มีกิเลสสัจจะละ กิเลสสัจจะอันเป๋นมลทินหากได้กำจัดตัดเสียแล้ว ก็เกิดมีแก่ปุคคละตังสี่คนในตี้อันฟังธรรมเตสนา มีสภาวะอันฮู้อันเกิด อันว่าธรรมชาติอันมีสภาวะดังฮู้ยังหายแต๊นี้ก็มีแล อุปมาสันใด แผ่นผ้าอันขาวบริสุทธิ์ นั้นจาแลนา เต สีทะ ธัมมา ธัมมา ปะตา ธัมมา ส่วนว่าปุคคละสี่คนนั้นคือ คำพีละจตุสัจธรรมหากหันแล้ว อริยมรรคผลธรรม คือโสตาปัตติผลได้ตรัสเถิงแล้ว วิริยธรรม คัมภีระได้ตรัสรู้แจ้งปริโยทนกหาธรรม คัมภีระได้ยินได้พิจารณาถ่องแท้ว มีวิจิกิจฉาอันเสี้ยงในพุทธศาสนาคาดแล้ว มีถ้อยกำว่าตะกะถังในศาสนาพระพุทธเจ้าหากคาดแล้ว มังว่าสงสัยและกำแห่งพระพุทธเจ้านี้จักเป๋นสันใดจา ก็บ่มีแล เวสารัสสะปันตาน เป๋นอาหารอันอาหารนะ เร่งน้อมในศาสนาพระพุทธเจ้ามากนัก ก็มีปุคคละผู้อื่นเป๋นปัจจัย มังว่าบ่สำแดงยังปุคคละผู้อื่นหื้อเป๋นคู่อาโล อาวุโส ปุคคละตังสี่คนนั้นก็กล่าวยังกำอันนั้น ซึ่งพระพุทธเจ้าว่า ลามา พยามา คา พยัง ภันเต ภะคะวะโต ข้าแด่พระพุทธเจ้า มะยัง ผู้ข้าตังหลาย ก็ได้เถิงบัดนี้ยังปัพพจารบวชไปเป๋นสามเณร และได้ยังอุปสัมปทาบวชเป๋นภิกขุ ภะคะวา ในพระพุทธเจ้าก็กล่าวกำเรียกเอาปุคคละตังสี่คนนั้นโดยพุทธโอวาท เอถะ ภิกขโว ดูราภิกขุตังหลาย จุ่งมาสู่ศาสนา กูตถาคตะบำเพ็งพรหมจริยกรรม ธัมโม อันว่าพรหมจริยธรรมสามประก๋าน คือว่าปริยัติธรรม ปฏิปัตติธรรมนะ ปริเวสธรรม สวากขาโต ภะคะวะตา ธัมโม ว่าพระตถาคตะหากเตสนาดีนา เปื้อกระตำหื้อเสี้ยงแห่งสังวรณะวัฏฏะตุ๊กข์ และว่าดังอั้นก็มีแล สาเต เตสัง อาสมณานา อุปสัมปทา พระพุทธเจ้าก็กล่าวว่า เอตาทะ ภิกขโว นี้สิ่งเดียวหากเป๋นอุปสัมปทกรรมแก่ปุคคละตังสี่คนนะ หากอุปสัมปทาภาวะแห่งปุคคละสี่คนนั้น อาทาปาริกาตังหลายอันเป๋นนักบวชก็หากบัวละมวลเป๋นภิกขุ ปุคคละดูงามด้วยอิริอินทรีย์อากัปตังมวล ปนุจจดังภิกขุอันบวชได้ 16 วรรษานั้นก็มีแล เอกาทสา อรหันตา เอเหสุ ในกาละวันนั้น อรหันตาเจ้าตังหลายจึงมี 11 ต๋นในโลกนี้ คือว่าเจ็ดต๋น ดังว่าแล้วเมื่อก่อนนี้สี่ต๋นนะ เป๋น 11 ต๋น ธรรมเตสนาของปุคคละตังสี่คนอันอยู่ในเมืองปาราณสี อันเป๋นสหายแห่งเจ้ายัสสะ แต่เมื่ออยู่เนืองฆราวาส มาบวชในศาสนาพระพุทธเจ้าก็บ่บัวละมวลเต้านี้ก่อนจะแล เตสิโตติ ในกาละนั้น ส่วนอันว่ากุลบุตรตังหลายมีประมาณ 50 คน อันเป๋นโลกกุลียานะ สืบวงศาคากุลแต่ก่อนมา อันอยู่ในชนบท หากเป๋นสหายแห่งเจ้ายัสสะกุลบุตร แต่เมื่อยังเป๋นคฤหัสถ์อยู่ในฆราวาส ก็ได้ยินประวัติข่าวสารว่ายัสสะกุลบุตรหนีออกจากฆราวาส นำเสียโกนเสียยังผม ปลงเสียยังผมและหนวดย้อมและผ้าย้อมปาด บวชกระตำกรรม อันบ่เป๋นคุณแก่ฆราวาสดีหลีว่าสันนั้นแล้ว สุตวา เตสัง ก็มีความจติบังเกิดแก่กุลบุตร 50 ต๋นคนฝูงนั้น เขาก็เจียรจากั๋นว่าสันนี้ เหตุได้ยินประวัติข่าวสารอันนั้นแล้ว อนุนา ลำเปิงโดว่านั้น ส่วนเจ้ายัสสะกุลบุตรต๋นนั้นนะ หนีจากฆราวาสไปแล้ว ก็นำเสียยังผมและหนวด นุ่งผ้าย้อมปาด บวช จึงกระตำกรรมบ่หื้อเป๋นคุณแก่ฆราวาสมีในตี้ใด ส่วนว่าธรรมวินัยอันนั้น นะหินุตโอลาโก เรียกว่าบ่เป๋นกรรมอันถ่อยอันยอบ ร้อยว่าเป๋นกรรมอันประเสริฐนักจะแล ยัสสะกุลบุตรยินดีมีใจ๋ปัปปะจา นะกรรมดังอั้น โอลากาก็ร้อยเป๋นกรรมอันเตียนย่อม ร้อยว่าเป๋นกรรมอันประเสริฐ กุลบุตรเจ้าอยู่ในตี้ใด บุตรตัง 50 ต๋นนั้นก็จวนกั๋นไปในตี้นั้นนะ กันว่าไปรอดแล้วก็ไหว้ยังเจ้ายัสสะกุลบุตร ก็นั่งอยู่ตี้ควร อะถะโข ในกาละนั้นเจ้ายัสสะกุลบุตรหันสหาย 50 คนไปสู่สำนักพระพุทธเจ้าแล้วก็ไหว้พระพุทธเจ้า โดยอันครบอันยำแล้วก็นั่งอยู่ตี้ควร เจ้ายัสสะก็ไหว้พระพุทธเจ้าว่า ภันเต ข้าแห่งพระพุทธเจ้า อิเม ปุคคโล อันว่าปุคคละตังหลาย 50 คนนั้นเป๋นโลกากุล สืบเจื้อวงศาตังหลาย แต่ก่อนก็อยู่ในชนบท หากเป๋นสหายรักแก่ผู้ข้าแต่กาละเมื่อก่อนจะแล ขอพระพุทธเจ้าจงสั่งสอนใจ๋ปุคคละ 50 คนนั้น โดยธรรมเตสนาว่าสันติ อนุปุพพิกถากเถสี พระพุทธเจ้าต๋นประกอบไปด้วยมหากรุณา ก็เตสนาอนุปุพพิกถาธรรมเตสนา คือทานคาถา ศีลคาถา สัคคคาถา กามานัง อาทินาปัง โอกาสัง สังวิเรสคาถา เนกขัมมา อาทินัง สังสัคคคาถา อันสิ่งเดียวแล สอนและสอนใจ๋ ปุคคละ 50 คนนั้นก็มีแล เต ปัญญาสะปุคคลา อันว่าปุคคละตังหลาย 50 คนนั้น อันได้ฟังธรรมเตสนา บุพพานุบุพพิกถาธรรมเตสนาแห่งพระพุทธเจ้าสันนั้น กัณณาจิตโต ก็เป๋นอันหลิ่งอันน้อมอันควรแก่ธรรมเตสนา มีใจ๋คือว่าหนีจากนิวรณ์ธรรมห้าประก๋าน มีใจ๋ยินดีในสัมมาปฏิบัติ ประกอบด้วยกรุณาปีติ มีใจ๋อันเจือดใสด้วยศรัทธา สัมมาสัมปติในพุทธศาสนาแห่งพระพุทธเจ้ามากนัก ยะตาเม สา ภะคะวา อาสยาสิ กัณณาจิตเต ภะคะวา พระพุทธเจ้า อนาญาสิ ก็ฮู้ยังปุคคละ 50 คนนั้นนา กัณณาจิตเต อันมีใจ๋ควรนากระตำหาเปียธิบ่ได้ เหตุปราศจากกามสันทธิกิเลสาสวะ มีใจ๋อันอ่อนน้อม เหตุปราศจากยังพยาธิควรแก่อันจ๋ำเริญนะ เมตตาพรหมวิหาร มีใจ๋อันปราศจากนิวรณธรรม กุทจักกุฏกุจจะ อันมีบ่หื้อเสสสะโลนิ มีทากินนิมิ อาทินะมิทะหาขาดเสียแล้ว มีใจ๋เลื่อมใสยังเจื้อในสัมมาปฏิบัติ โดยวิจิกิจฉาหาขาดเสียแล้ว กาละอันใดยาม ยามธรรมเตสนา ว่าธรรมเตสนาอันเป๋นสามุขสิกขา อันเกิดแต่ปากแห่งพระพุทธเจ้าตังหลาย ก็มีดังนี้แล ปะกาเสสี พระพุทธเจ้าก็สำแดงธรรมเตสนายังธรรมอันนั้น คือว่าทุกขสัจจะ สมุทัยสัจจะ นิโรธ มรรคสัจจะ พระพุทธเจ้าก็เตสนาแก่ปุคคละตังหลาย 50 คนในกาละเมื่อนั้น เต อุปาทาสุมุขขา อันว่าปุคคละตังหลาย 50 คนนั้นได้ฟังธรรมพระพุทธเจ้าก็ใจ๋ใส่ใจ๋ไปต๋ามพระกระแสธรรมเตสนา ก็ฮู้ก็ได้ตรัสยังอาภินภิลา ด้วยอันสัพพัญญาส่องแจ้งใสยิ่งนัก จักอุปมาสันใดจา สุทาวัฏฐะ อันว่าแผ่นผ้าอันคนหาซวกหักซักเสีย อันดำขาดเสียแล้ว เป๋นอันบริสุทธิ์ขาวผ่องงาม อันควรฮับเอายังน้ำย้อม อันมีวรรณะอันงามดีนัก วรรณะแห่งน้ำย้อมต่างๆ นั้นมีสันใด ธรรมจักขุง คือว่าอริยมรรคธรรม อันมีกิเลสรัตสะ อันเป๋นมรบนตี๋นหักขาดไปแล้ว ก็เกิดมีแก่ปุคคละ 50 คนในขณะนั้น โดยนัยยะว่า ยังกิญจิ สมุทะยัง ธัมมัง สัพพันตัง นิโรธัมมันติ เต ปะริโยสะเน มหานิทานะสุตตัง นิฏฐิตัง ขีญาณกล่าวโอวาทมหามาวัคคะผูกตน ก็บังคมสมเร็จเสด็จ